香港環境卓越大獎多年嚟匯聚各界力量，推動環境管理同低碳轉型。我哋見證唔少團隊以創新同實踐，將環境效益轉化為企業同社會嘅長遠價值。獎項計劃涵蓋3大範疇，包括推動業界實踐環保嘅香港環境卓越大獎界別獎項，表揚環保創新嘅香港綠色創新大獎，以及嘉獎學界出色環境教育實踐方法嘅最佳環境教育方案大獎。香港環境卓越大獎之所以被譽為環保界奧斯卡，備受各界推崇，正因為我哋堅持嚴謹、客觀嘅評審精神同埋機制，由初步遴選、實地考察入圍機構，深入了解佢哋嘅環境管理細節，到專業評審團評選，每一個環節都係一絲不苟。其中今屆香港綠色創新大獎成果豐碩，多個方案都源自香港本地科研，由本地實驗室走進日常，將創新環保理念實現成為可行嘅環境管理方案。香港科技大學研發嘅多功能淨味水凝膠，用可生物降解材料製成，精準抑制氣味源頭微生物嘅代謝，應用於渠務管理，幫助社區保持空氣清新。香港理工大學以建築廢料製成可持續高強輕質混凝土，獨特嘅核殼結構既輕巧又堅韌，製造同護養過程將二氧化碳鎖入混凝土，真正做到轉廢為財。澳元科技有限公司嘅全礦物中空微球次微米結構，有效反射紅外線同紫外線，可以應用於防曬用品、建築塗料同埋紡織物，取代傳統化學添加劑同微塑膠，減少源頭污染。無論係跨國企業，抑或係中小企，香港環境卓越大獎都係你哋對標國際、分享經驗、尋找綠色夥伴嘅最佳平台。新一屆香港環境卓越大獎現已接受報名，我哋誠邀各界機構參與，一齊以行動支持低碳轉型，為香港嘅綠色發展注入新動力。